청소기 들자마자 깜짝 놀랐어요. 무선 청소기 이렇게 가벼워도 돼? 초경량 무게 300g이라서 손목 부담이 거의 없고 가볍기만 한 줄 알았는데 AI 모드로 바닥 상태에 맞춰 흡입력도 자동으로 바꿔줘요. 이 녹색 LED 덕분에 안 보이는 먼지까지 싹 정리 가능해요. 와우. 청소 끝나고 그냥 꽂아두면 먼지도 알아서 비워줘요. 먼지도 만질 일 없이 더스트백 쉽게 교체 가능해요. 이 가격에 물걸레 키트까지? 흡입과 물걸레를 한 번에 하니 완전 편해요. 거기다 틈새 브러쉬, 솔 브러쉬 키트까지. 청소기 무거워서 손목 아팠던 분들, 원룸이나 가볍게 매일 쓰실 분들에게 딱이에요. 가성비 무선 청소기 찾는 분들 꼭 써보세요.